52 ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. I'll try that. މީސްއެޅިލަވަން. މި ހެޑްސެޓްގެ އެހާ ސަޅި ތަންކޮޅަކީ މީގެ ބޭސް އެހާ ރީތިވީ. މި ޕްރައިސް. ޓިކްޓޮކާ އުރީދޫއާ ގުޅިގެން ރާއްޖެއަށް ޓިކްޓޮކަށް ހާއްސަ ޑޭޓާ ޕެކްތަކެއް އެކްޓިވޭޓް ކޮށްލުމަށް އުރީދޫ އެޕް ހިޔާރު ކުރައްވާ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. އައްސަލާމު ޢަލައިކުމް. ހަފްތާ 52 ކުއިޒަށް އަނެއްކާވެސް މަރުޙަބާ. މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން އެކި އެކި ސުވާލުތައް ތައްޔާރުކޮށްލާފަ ވާނެ. އެކި އެކި ޓީމްތަކާއެކު މި ބައްދަލުކޮށްލަނީ. މި ސުވާލުތަކަކީ ސަރުކާރުން ވޭތުވެދިޔަ އެއް އަހަރު ތެރޭގަ ރާއްޖެ ގެނުވާފައިވާ ކުރިއެރުމާ ކާމިޔާބީއާ ތަރައްގީއަށް އަލިއަޅުވާލަދޭ ސުވާލުތަކެއް. ކޮންމެ ފަހަރަކުވެސް ހަމަ ޝޯ ނިމިގެން ދާއިރުގަ ހީ ނުކުރާ ގޮތަކަށް ނިމިގެން މިދަނީ. މިފަހަރު ވެސް ހަމަ މިތިބީ ދެ ޓީމާ އެއްކޮށް ތައްޔާރުވެގެން. މިފަހަރު އަޅުގަނޑުމެންނާ އެއްކޮށް މިތިބީ ކޮބާ؟ ހިނގާ އަވަހަށް ތައާރަފް ވެލަން. ހަމަ ނަމާ ދެން ނިކްނޭމާ ނޫނީ ދެން މިހާރު އުޅޭ ހިސާބު، ކީއްތޯ ކުރަނީ، ކޯޗެއްތޯ ކާހިތްވަނީ، ކޮން ކުލައެއްތޯ. މި ޝޯއަށް އަންނަ ކުދިން ކިޔާދޭނެ ކާހިތްވާ އެއްޗެއް ވެސް. އަވަހަށް ކިޔާދީބަ. އަޅުގަނޑަށް އަސްލު ކިޔަނީ އާމިނަތު އާދަމް. އެކަމް ލޯބިން ކިޔަނީ ނިކްނޭމް ކަމަނަ. ދެން އެއްވެސް އިތުރު މައުލޫމާތެއް ހަމަ ނުދޭނަންތަ؟ ކާހިތްވާ އެއްޗެއް އެންމެ ގަންނަ ހިތްވަނީ؟ ކާހިތް ހުރިހާ އެއްޗެއް ކާހިތް. އެންމެ ގަންނަ ހިތްވަނީ ކޯޗެއް؟ އެންމެ ގަންނަ ހިތްވަނީ ފެންނަ ކޮންމެ އެއްޗެއް. އެހެންވީމަ ފިހާރައަކަށް ކައިރި ނުކުރާ ގޮތަށް ދޯ؟ ތައާރަފެއް. އަޅުގަނޑަށް ކިޔަނީ އިސްމާއިލް އިފްރާހް. ދެން އާންމުކޮށް ހަމަ ކިޔަނީ މީހުން އިފްރާހް. ދެން ކާހިތްވާ އެއްޗެއް ނުބުނާނަންތަ ހަމަ؟ އަޅެ އެންމެ ގަންނަ ހިތްވާ އެއްޗެއް ބުނޭ. މިކޮޅު ފެންނަ ކޮންމެ އެއްޗެކޭ ބުނޭ. އެންމެ ގަންނަ ހިތްވަނީ ސެންޓު. ސެންޓު؟ ސެންޓު. ފޭވަރިޓް ސެންޓަކީ ކޮބާ؟ ސެވެޖް. ޖަވާބުވެސް ވަރަށް ސެވެޖް ކޮށްމެ. ސެވެޖް އަސްލު މައްޔަކަށް ނޭނގެ، އެކަމް އަޑުއަހާ ނަމެއްތީ. އެކަމަކު މިއަދު ނެތޭ އެއްވެސް ޝޮޕިން ބޭގެއްގެ ވާހަކައެއް މީގެ ތެރެއަކު. މިއަދު ހަމަ މިހިރީ ހަމަ ސުވާލުތައް އޯލްރެޑީ ތައްޔާރުކޮށްފަ ބަޒާތައް ތިރި ކުރިމަތީގަ. ބަޒާ މަސައްކަތް ކުރޭތޯ ބަލަން ބޭނުންތަ؟ ޔަގީން؟ ބަލަން ބޭނުން. އެހެންމަ ފުރަތަމަ އަނެއް ހަމަ ޕޮއިންޓް ނުލިބޭ ސުވާލެއް ކޮށްލާނަން އިނގޭ. ތައްޔާރުތަ؟ ޔާ. އަޅުގަނޑުމެންގެ ބެކްގްރައުންޑް މި ފެންނަނީ ކޮން ކުލައެއް؟ ޓާކިޝް. ބަޒާ ފިއްތުމުގެ ކުރިން ޖަވާބު ބުނެފިއްޔާ، މިކޮޅުން ބަޒާ ފިއްތާފަ އެ ޖަވާބު އަތުލައިފިއްޔާ ފަހުން މައްސަލަ ނުޖެއްސޭނެ އިނގޭ. ފިއްތުމުގެ ކުރިންތަ ބުނަން ޖެހޭނެ؟ އަހަ. ފިއްތާފަ ބުނަން ޖެހޭނެ. އޯކޭ. ދިނީ މި ޖަވާބު. އޯކޭ، ކޮބާ ތައްޔާރުތަ؟ މީގަ މި އޮންނަނީ މުޅިއެކު ތިން ބުރު. ފުރަތަމަ ބުރުގަ މި ކިޔާލަދެނީ ރަށްތަކުގެ ނަންތަކެއް. ނިސްބަތްވާ އަތޮޅު ކިޔާލަދޭންވީ. ކިހާ ވަރަކަށް އިނގެންވީ މައުލޫމާތުތައް؟ ދެން have to try ދޯ. މައި ހީވޭ މިކޮޅު އިފްރާ ވަރަށް ތައްޔާރުވެގެން އައިސް އިނގޭ. ކަމަނަ، you have competition. ފުރަތަމަ ރަށަކީ ހުޅުދެލި. ގާފު. ދާލު. ގާފު ދާލު އެއްވީމަ އެއް އަތޮޅެއް. އެކަމް ރަނގަޅު ޖަވާބަކީ ދާލު. ކިރިޔާ ހަމަ އަތުލީ އިނގޭ. ކަމަނަ އަބަދު ޖަވާބާ އެއްކޮށް ބަޒާގަ ޖަހަނީ ވެސް. ތައްޔާރު؟ މަހިބަދޫ. އަލިފް ދާލު. ދެ ޕޮއިންޓް ގެންގޮސް ކަމަނަ އެކްސަސައިޒް ކޮށްލަބަ ނިކަން ކުޑަ. ތައްޔާރުތަ؟ ހިންނަވަރު. ހާ ދާލު. އަސްލު. ހިންނަވަރު. ޅަވިޔަނި ހިންނަވަރު. އެހީމަ އެދިޔަ ނަސީބުން އަހާލަން އެކްސައިޓް ވީމެއްނު ދިޔައީ އެހެން އަތޮޅަކަށް. ކޮލަމާފުށި. ގާފް އަލިފް. ވަރަށް ފަރިތަކަށް ފާހަގަކުރޭ، ކީއްވެގެން؟ ބައެއް ރަށްރަށަށް ދެވިފަ ހުރީމަ ކަންނޭނގެ. ރަށްރަށަށް ދެވިފަ ހުއްޓަސް އާންމުކޮށް ހަނދާން ނެތޭ އަތޮޅުތައް މި ވަރަށް ފަރިތަކަށް ފާހަގަކުރެވޭ. ކިހާވަރަކަށް ނޫސް ކިޔަން، ޚަބަރު ބަލަން؟ މިހާރު އެހާވަރަކަށް ނޫހެއް ނުބެލޭ. އެކަމު ދެން ކޮންމެސް ވަރަކަށް ކުރީގަ އަނެއް ޚަބަރު ބަލާ ހަދަން. ވަރަށް އަޕްޑޭޓެޑްތަ؟ މިހާރު ތަންކޮޅެއް އައުޓްޑޭޓެޑް. ހިނގާ އަޕްޑޭޓް ކޮށްލަން. ކަމަނަ އަޕްޑޭޓެޑްތަ؟ މި ކަހަލަ ކަމަށް ވީމަ އަނެއް ހަނދާން ނެތޭ. ކިޔާކަށް މަޔަށް އެނގޭ. ކަމަނަ ބަރާބަރަށް އަޕްޑޭޓް ހޯދާކަށް އެނގޭ. ކޮން އަޕްޑޭޓް ހަދާން ހުރޭތަ؟ މީ އެކަލަ ފިނިވީމަ ދޯ؟ ފިނިވީމަ ގޮސްދާނެ. ތީ ހަމަ މައްޔަށްވެސް ވާގޮތް. ކޮބާ؟ އެހެންވީމަ ދެން މިއޮތީ އެންމެ ފުރަތަމަ ބޮޑު ސުވާލު. މި ހުރިހާ ސުވާލެއް ވެސް ހަމަ އަޅުގަނޑުމެން ފަހަތުގަ ސްކްރީނުން ފެންނާނެ ދެފަރާތަށް ވެސް. އެހެންވީމަ އޮޕްޝަންތައް ވެސް ލިބޭނެ. އެހާ އުނދަގުލެއް ނުވާނެ. އޮޕްޝަންތަކު ތެރެއިން ރަނގަޅު އޮޕްޝަން ބުނެދޭނީ ބަޒާއަށް ފިއްތުމަށްފަހު. އޯކޭ؟ އޯކޭ. ފުރަތަމަ ސުވާލު. ރާއްޖެއިން ނެތެމުންދާ ބާވަތްތަކުގެ ގަސް އިންދާ އާލާ ކުރުމުގެ މަގްސަދުގަ ކުރިއަށް އޮތް 5 އަހަރު ތެރޭގަ 5 މިލިއަން ގަސް އިންދެވުމުގެ ޕްރޮގްރާމެއް ހިންގެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިޢުލާން ކުރައްވާ، އެ ޕްރޮގްރާމް މިހާރު ވަނީ ފަށާފަ. މިއަހަރުގެ ދުނިޔޭގެ ތިމާވެށީގެ ދުވަހު ބޭއްވުނު ޚާއްޞަ ރަސްމިއްޔާތުގަ މި ޕްރޮގްރާމް ރަސްމީކޮށް ފައްޓަވާ ދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ. ފެށުމުގެ ރަސްމިއްޔާތުގަ އެމަނިކުފާނު އިންދަވާފަ ވަނީ ކާބޮލި އަރޮޅި ގަހެއް. މި ރަސްމިއްޔާތު ކުރިއަށް ދިޔައީ ކޮންތާކު؟ އޮޕްޝަންތައް. ލޮނު ޒިޔާރަތް ޕާކު. އޮޕްޝަން ވެސް ކިޔާލާކަށް ވެސް ނުލިބުނު. ފިއްތުނުތަ؟ މިކޮޅަށް ދާން ފިއްތުނީ. ބަރާބަރު. ސެންޓްރަލް ޕާކް، ލޮނު ޒިޔާރަތް ޕާކް، ރަސްފަންނު، ސަލްޓަން ޕާކް، ލޮނު ޒިޔާރަތް ޕާކް. ކީއްވެ އެނގުނީ؟ ގެސް. ނުވާނެ ގެސްއަކަށް. ތި ގަބޫލު ކުރެވޭ ގެސްއެކޭ؟ ނޯ، ގެސްއެއް ނޫން އެއީ. ވަރަށް ނޭނގޭ ކަމަށް ހަދައިގެން އުޅޭކަން ފާހަގަ ކުރެވޭ މަގޭ އިނގޭ. ކޮބާ ތައްޔާރު؟ ދެމެހެއްޓެނިވި ގޮތެއްގަ ރާއްޖެ ތަރައްގީ ކުރުމަށްޓަކާ 20 އަހަރުގެ މާސްޓަ ޕްލޭނެއް އެކުލަވާލުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ރިޔާސީ ވައުދެއް. މި މާސްޓަ ޕްލޭނަށް މަޝްވަރާއާ ޚިޔާލު ހޯދުމުގެ މަސައްކަތްތައް ރަސްމީކޮށް މިހާރު ވަނީ ފަށާފަ. ސޯޝަލް ސެންޓަރުގަ ބޭއްވުނު ރަސްމިއްޔާތުގަ ރައީސް ވިދާޅުވީ، އެ މަނިކުފާނުގެ އަމާޒަކީ 2040 ވަނަ އަހަރު އަންނަންވާއިރަށް ރާއްޖެ ތަރައްގީވެފައިވާ ގައުމެއްގެ ދަރަޖަ ހޯދައިދިނުން ކަމަށް. މި ރަސްމިއްޔާތު ބޭއްވުނީ މި އަހަރުގެ ކޮން މަހަކު؟ ނޮވެމްބަރ، އޮކްޓޯބަރ، ސެޕްޓެމްބަރ، އޮގަސްޓް. ސެޕްޓެމްބަރ. އަޅެ، މިކޮޅަށް ބަލާލަބަ، ޖަވާބު ރަނގަޅުތޯ؟ މޫނުމަތިން އެނގޭނެ މިފަހަރު ޖަވާބު ނުބައި. އޯގަސްޓް. އަދި މިކޮޅުގެ މިއޮތީ ލައިޓް. އެހެނެއް ނުލިބޭނެ އަދި. އަތުލަންވީތަ؟ ޔާ. އަތުލި. އޯގަސްޓް. އަދި ދޭނަ. އޮކްޓޯބަރ. ނޮވެމްބަރ. ދެން ނުލިބޭ. ދެން ތިން މަސް އެއްކޮށް ކިޔާފަ ނުބައިވެން ފަހު މަސް ދެކެ. ކިހިނެއް ވީ މިފަހަރު މި؟ ކޮން ހިސާބަކުން ތިދިޔަ ސެޕްޓެމްބަރ ނޮވެމްބަރ ބަރާބަރު އިނގޭ. އެހެން އެ ޕޮއިންޓް މައްޔަށް ލިބެން މިފަހަރު. ތައްޔާރު؟ ރާއްޖޭގެ އިޤްތިޞާދީ ސަރަހައްދު ބެލެހެއްޓުމުގެ މަސައްކަތަށް އަސްކަރީ ތިން ޑްރޯނެއް ބޭނުންކުރަން މިހާރު ވަނީ ފަށާފަ. ރާއްޖެ ގެނައި ތިން ޑްރޯން އިފްތިތާޙު ކޮށްދެއްވީ މިދިޔަ މާޗް މަހު ނޫނު މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ކުރިއަށްދިޔަ ޚާއްޞަ ރަސްމިއްޔާތެއްގަ ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ޑްރޯންތަކަކީ 27 ގަޑިއިރަށްވުރެ ގިނަ އިރު 25,000ށްވުރެ ގިނަ ފޫޓު މަތިން އުދުއްސޭ އުޅަނދުތަކެއް. މި ޑްރޯންތައް އުފައްދާ ގެނެސްފަ ވަނީ ކޮން ގައުމަކުން؟ ޗައިނާ. ވަރަށް ކުރިން އަތް ނަގާ ތައްޔާރުވި އެކަމަކު މޮމެންޓް ދިޔަ ދޯ. މަޑުކޮށް ދެން ސުވާލު ނިންމަމުން ގުނާނީ ކަންނޭނގެ. ޔަގީންތަ ޗައިނާކަން؟ ޗައިނާ. ޔަގީންތަ؟ ޔަގީން. ސޮރީ. ކޮބާ؟ ސެކަންޑް ގެސް. ތުރުކީ. ދެވަނަ އޮޕްޝަނަށް ތުރުކީ ވިސްނުނީ ދޯ؟ ޔާ. އަސްލު ގާތްގާތްކޮށް މިކަހަލަ ކަންތައް ފެންނަމުން ދާތީ ހަމަ އޮޅިދާނެ އިނގޭ. ދެން ފަހަރަކުން އޮޅިގެން ދޯއެއް ޖަހާލުމުން މިކޮޅުން އޮޅިގެން އާއެކޭ ނޫނީ ނޫނެކޭ ބުނެފާނެ އިނގޭ ފަހަރެއްގަ. ކޮބާ މިހާރު ކިތައް ޕޮއިންޓްކަން ހަނދާން އެބަހުރިތަ އެއްވެސް ވަރަކަށް ލިބުނީ ދިޔައީ؟ I think I got two though. ނޭނގެ ކިހާވަރެއްކަމެއް ވެސް. ރަނގަޅު، މަ ބުނީމެއްނު ނިމޭއިރު ނަތީޖާ ފާޅުވާނީ. މިހާރު ނޫނަން ހަނދާނެ. ތައްޔާރު؟ ރައްޔިތުންގެ ސުވާލުތައް ސީދާ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހިއްސާ ކުރުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމަށް ޕޯޓަލްއެއް ގާއިމް ކޮށްދެއްވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ އިއުލާން ކުރެއްވީ މިއަހަރުގެ ރިޔާސީ ބަޔާނުގަ. މި ޕޯޓަލް މެދުވެރިކޮށް ކޮންމެ މީހަކަށްވެސް ބޭނުން ސުވާލެއް އެމަނިކުފާނަށް ކުރެވޭނެ. އާންމު ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާއަށް ކުރަން ބޭނުންވާ ސުވާލުތަކާ ޝަކުވާ ހުށަހެޅުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމަށް އިފްތިތާހު ކުރެވުނު ޕޯޓަލްގެ ނަމަކީ ކޮބާ؟ ހޯދާ. ރައްޔިތުންގެ އަޑު. ތެދެއް. ވޮއިސް އޮފް މޯލްޑިވްސް. ވޮއިސް އޮފް މޯލްޑިވްސް. މައި ހަނދާންވޭ ވޮއިސް އޮފް މޯލްޑިވްސް. އެކަމް ވަރަށް ކުރިންސުރެ އިވޭ އަޑެއް އެ. އޭ، ލަވަ ވަރަށް. އާ، ލަވަ ވަރަށް. އޯކޭ، ބަރާބަރު ޖަވާބު. އިނގޭ ދިވެހިންގެ އަޑު، ރައްޔިތުންގެ އަޑު، ވޮއިސް އޮފް މޯލްޑިވްސް ލިސްނިން ޕޯޓަލް. ރައްޔިތުންގެ އަޑު އެއީ ރަނގަޅު ޖަވާބު. މައި ސުވާލު ތެރެއިން ހިނިއަންނަން ފެށީ ދެކޮޅުން ވެސް ވަރަށް ތައްޔާރު ވެގެން ތިބޭތީ. މިހާރު މިތަނުގަ ފެނޭ އަތަށް ވާގޮތް، ގްލިޗް ވާގޮތް ވެސް ދޯ. ކޮބާ؟ ވާނެބާ؟ ކުރިއަށް އަދި އެބަ ފުރުސަތުތަކެއް. ކުރިއަށް އޮތް 5 އަހަރު ރާއްޖޭގަ ކުނި މެނޭޖް ކުރުމާ، ވެށީގެ ސާފުކަން ދެމެހެއްޓުމަށް ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން އެކުލަވާލި މަގުޗާޓެއް އެކުލަވާލާ، އެކަމަށް ޚާއްޞަ ޕްރޮގްރާމެއް މިހާރު ވަނީ ފަށާފަ. މި ޕްރޮގްރާމަކީ ރާއްޖޭގެ ތިމާވެށި ރައްކާތެރިކޮށް، ކުނި މެނޭޖްކުރުމުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށް އެޅޭ މުހިއްމު ފިޔަވަޅެއް. މިފަދަ ޕްރޮގްރާމްތަކަކުން ރަށްރަށުގެ ކޮމިއުނިޓީތަކަށް ބޭނުންވާ ހުނަރާ މައުލޫމާތު ލިބި، ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުނި މެނޭޖްކުރުމަށް މަގުފަހިވެގެންދާނެ ކަމަށް ތިމާވެއްޓާ ބެހޭ ވުޒާރާއިން ވިދާޅުވޭ. މި ޕްރޮގްރާމްގެ ނަމަކީ ކޮބާ؟ މަގޭ ސާފު ރާއްޖެ. ކަމަނަގެ ސާފު ރާއްޖެ. ޔާ. ދޭންވީތަ ޕޮއިންޓް؟ ރަނގަޅު ހީވޭތަ ޖަވާބު؟ އިފްރާ ރަނގަޅު. ރަނގަޅު ކަންނޭނގެ. ކަންނޭނގެ. ރަނގަޅު ކަންނޭނގެ. ޔަގީން ކޮށްލާނެ ދޯ. ބަރާބަރު. މަގޭ ރާއްޖެ، މަގޭ ސާފު ރާއްޖެ، ސާފު ރާއްޖެ، ދިވެހި ސާފު ރާއްޖެ. ވަރަށް އެއްކަހަލަ ނަންތައް މި އޮތީ ކޮންމެއަކަސް ދޯ. ކިހިނެއް އެކަން މި ޔަގީން ވިހާ ފަސޭހަ؟ މަގޭ ސާފު ރާއްޖެ ދޯ ބޮޑަށް ގުޅެނީ. އެހެން ކޮންމެ ފަހަރަކުވެސް ބޮޑަށް ގުޅޭ ވިސްނާފަ ޖަވާބު ދެނީ ދޯ. އެކަމް ވޮއިސް އޮފް މޯލްޑިވްސް އަދި އެންމެ ރަނގަޅު ޖަވާބަކަށް ދިނީ. ތައްޔާރު؟ މިނިސްޓްރީ އޮފް ހެލްތާ އިންސްޕަޔާ އާސަންދަ ގުޅިގެން އެއާ އެމްބިއުލެންސްގެ ޚިދުމަތް ފަށާފަ ވަނީ މި އަހަރުގެ ތެރޭގަ. އެއާ އެމްބިއުލެންސްގެ ޚިދުމަތުގަ ސީޕްލޭން ރަސްމީކޮށް ބޭނުން ކުރަން މިހާރު ވަނީ ފަށާފަ. މި ޚިދުމަތް 24 ގަޑިއިރު ދިނުމަށްޓަކާ ކުއްލި ފަރުވާގަ މީހުން އުފުލުމުގެ ޚިދުމަތުގެ ތަމްރީން ލިބިފައިވާ 15 މުވައްޒަފުން މަސައްކަތް ކުރޭ. އޭގެ ތެރޭގަ ޑޮކްޓަރުންނާ ނަރުހުންގެ އިތުރުން އިމަޖެންސީ މެޑިކަލް ޓެކްނީޝަނުން ހިމެނޭ. އެއާ އެމްބިއުލެންސްގެ ޚިދުމަތް ފެށުނީ މިއަހަރުގެ ކޮން މަހަކު؟ މައިވެސް ހީވަނީ ރޭހެއް މޭ މަހުގަ. އެގްޒާމްގެ ކުރިން ކިޔޭތޯ މި ބަލަނީ. ޔަގީންތަ ތީ މިފަހަރު ހީވާ ގޮތް ހަމަ؟ ހީވާ ގޮތް. ޔަގީން. ޔަގީން. 3 ސިކުންތު ދޭނަން. އެކެއް، ދޭއް. މޭ. I think ޖޫން ދޯ. އަޑު ނާހައްޗޭ. ދެން ކިޔާއްޗޭ އަޑު ނާހައްޗޭ. އޭޕްރީލް. އޭޕްރީލް. ގަސްތުކޮށް އަސްތަޣުފިރުﷲ. ކީކޭ ތިބުނީ؟ މޭ، ޖޫން؟ ޖޫން. އޭޕްރީލް. މާޗް ވެސް ކިޔަމާ ދެން. އޯކޭ، މާޗް ވެސް. މާޗް ވެސް ކިޔާނެ ދޯ؟ އޭޕްރީލް. ކޮން ފަރާތެއް އޭޕްރީލް ނަގާނެ، ކޮން ފަރާތެއް މާޗް ނަގާނެ؟ މިކޮޅު. މާޗް ނަގާނެ ތިކޮޅު. އަންއޮފިޝަލް ޕޮއިންޓެއް ދޭނަން މިކޮޅަށް. އެ ހަމަ ސީދާ ގުރުއަތު. މީ ދެ ވަރަށް މޮޅަށް މިއަދުގެ ޝޯ މި ދަނީ. އިނގޭ ދެ އޮޕްޝަން ނަގާފަ، ބާކީ ތިންވަނަ އޮޕްޝަން ވެސް ނަގާފަ ރަނގަޅު ޖަވާބު ހަވާލުކޮށްދޭނެ. ތައްޔާރުތަ؟ އެއީ ނަސީބު. އެޔަކަށް ނުކިޔާނެ ނަސީބެއް. ތީ ދެން ވަރަށް މޮޅު ނަސީބެއް. ޙައްޖާ ގުޅުންހުރި ކަންކަން ހަރުދަނާ ކުރެއްވުމުގެ އިތުރުން، ޙައްޖުގެ އަޅުކަން އަދާކުރުމުގެ ކެރިފޯރުންތެރިކަން ލިބިފާ ނުވާ ރައްޔިތުން ސަރުކާރުގެ ޚަރަދުގަ ޙައްޖަށް ފޮނުވާދެއްވުމަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ރިޔާސީ ވަޢުދެއް. މި ވަޢުދުގެ ދަށުން އެމަނިކުފާނުގެ ޒަޢާމަތުގެ ފުރަތަމަ 5 އަހަރުގެ ތެރޭގަ ސަރުކާރުގެ ޚަރަދުގަ ޙައްޖުގެ އަޅުކަމަށް ފޮނުވަން ހަމަޖެހިފާ ވަނީ ކިތައް ޙާޖީންނެއް؟ ވަރަށް ބާރަށް ޖެހިކަން އެނގޭ. އެކަމް ކަމަނަ ދިއްލުނު ދޯ؟ ނުދިއްލޭ. ކޮބާ އިފްރާ؟ 100، 300، 500، 1000. 1000. އެއީ އެންމެ ގިނަވީމަތަ؟ ލައްބަ. އިނގިގެންތަ ހަމަ؟ ނޯ، އެއްވެސް ވަރަކަށް ނޭނގެ. އެއްވެސް ވަރަކަށް؟ އެއްވެސް ވަރަކަށް ނޭނގެ. ކަމަނަ ބޭނުންތަ ގެސް ކޮށްލަން؟ 500. ހަމަ ބަލާލަން. ކަމަނަ ގެސް ބަލާލަން ވަރަށް މަޖާ. ބަރާބަރު އިނގޭ. 1000 ހަމަ އެންމެ ގިނަ ނަންބަރު އޮޕްޝަން ތެރޭ. މައި ސުވާލު ފެށުމުގެ ކުރިން ބައެއް ފަހަރު އަތްޖަހަން އުޅޭކަން ފާހަގަވޭ އިނގޭ. ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބި 54 ކުއްޖަކު މިހާތަނަށް އާއިލާއާ ހަވާލުކޮށްފަ ވާކަމަށް އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވަޒީރު ޑޮކްޓަރ އައިޝަތު ޝިހާމް ވަނީ ވިދާޅުވެފަ. ސަރުކާރު ފެއްޓެވި ކުދިން ފޮސްޓަރ ކުރާ ޕްރޮގްރާމަކީ ކޮންމެ ކުއްޖަކީވެސް އާއިލީ ލޯތްބާ އޯގާތެރިކަމުގެ ތެރެއިން ބޮޑުވާ ކުއްޖަކަށް ވުމުގެ ފުރުސަތު ދިނުމަށް ސަރުކާރުން ގެންގުޅުއްވާ ސިޔާދަތުގެ ދަށުން ފެއްޓެވި މަސައްކަތެއް. މި ފޮސްޓަރ ޕްރޮގްރާމްގެ ނަމަކީ ކޮބާ؟ އުޖާލާ މުސްތަޤްބަލް. މަޔަށް ހީވަނީ ނުބުނާނަން. ކޮބާ އެބައޮތްތަ އޮޕްޝަނެއް؟ ރިވެލި. ރިވެލި. ސުވާލުގެ، ނިންމާލަން ކުރިން. ސުވާލުގެ ތެރެއިން ޖަވާބުވެސް ކިޔާފަ އެބައޮތް. ކޮންމެ ކުއްޖަކަށް އާއިލާއެއް. ކޮންމެ ކުއްޖަކަށް އާއިލާއެއް. މިފަހަރު ހަމަ ކޮމްޕްރިހެންޝަން ސުވާލެއް އެދި. އޭގެ ތެރޭގަ ޖަވާބުވެސް ފޮރުވާފަ މިއޮތީ. އަދި ދޭނަން އިތުރު އެއް ފުރުސަތު. އެހެން އިތުރު ދެ ފުރުސަތު މިހާރު މިއޮތީ. އިނގޭ؟ ތައްޔާރު؟ ގައުމިއްޔަތާ ބެހޭ ވަކި މާއްދާއެއް ސްކޫލް ތައުލީމީ މަންހަޖުގެ ތެރެއަށް ތައާރަފް ކުރެއްވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވައުދުފުޅެއް. ދިވެހި ގައުމިއްޔަތު ދިރުވާ އާލާ ކުރުމަކީ ގައުމިއްޔަތު ވަކި މާއްދާއެއްގެ ގޮތުގަ ކިޔަވައިދެއްވުމަށް ނިންމެވި މަގްސަދު. މި މާއްދާ ސްކޫލްތަކުގަ ކިޔަވައިދިނުން ތަޖުރިބާ ކުރުމަށް ފަށާ ޕައިލެޓް ޕްރޮޖެކްޓްގެ މަސައްކަތް ސްކޫލްތަކުގަ ފެށުނީ މި ޖެނުއަރީ މަހު. މާލެ އަތޮޅުތައް ހިމެނޭ ގޮތަށް މި ޕްރޮޖެކްޓް ފުރަތަމަ ފަށާފަ ވަނީ 11 ސްކޫލްގަ. މި ޕައިލެޓް ޕްރޮގްރާމް ފަށާފަ ވަނީ ކޮން ގްރޭޑެއްގަ؟ ގްރޭޑް 5ގަ. ސުވާލު ނުނިމެނިސް ޖަހަން ބޭނުން ވޭ ދޯ އަސްލު؟ ނުނިމެނިސް ޖެހޭތަ؟ އަސްލު ނިމުނީމަ ޖެހޭ ރަނގަޅީ. އެކަމް ދެން ނިމެން ގާތްކޮށްލުން ވެސް ދެއްޗެ. ދެން ހަމަ މެދާ ހިސާބުން ގެންގޮސްދާނެ. ދެން ދޭނެ އެންމެ ފަހު ސުވާލު ދޭނެ ނިމުމުގެ ކުރިން. އޯކޭ ނުދޯ؟ އެކަމް ސުވާލު ނިމެންދެން ޖަވާބު ހިފަހައްޓައްޗޭ. މިފަހަރުގެ ޖަވާބު އެކަމް އަދި ރަނގަޅެއް ނޫނޭ. ކޮބާ ޖަވާބަކީ؟ ގްރޭޑް 4. ދޭނަން. މަޔަށް ހީވޭ އެކަމް އައިޕެޑް ތަންކޮޅެއް ގަޔާ ގާތްކުރަން ޖެހޭ. މިހެން އެނބުރި އަޑު ފެނުނީ ކަންނޭނގެ ދޯ އަސްލު؟ ފެނުނީތަ؟ ނޯ، ނޯ. ނޯ. އޯކޭ. ދެން ކެމެރާއިން އިނގޭނެތާ ފެނުނީ. އެކަމު ދެން މިވަގުތުކޮޅު ތެރޭ ބަޒަރ ތަންކޮޅެއް އެތެރެ މިހެން ދެކުދިން މިފަހަރު ޖަހަމުން ޖަހަމުން މިއޮތީ މިކޮޅުގަ ހަމަ ކިރިޔާ ނުވެއްޓި މިއޮތީ. އިންޗިއެއް ހަތަން ވެސް ނުވޭ. ކޮބާ ފަހު ސުވާލު ދެން މިއޮތީ. އިފްރާ، މިފަހަރު އޯކޭ ޖެހިޔަސް އެކަމް ޖަވާބު ނުދީ މަޑުކޮށްލާތި އިނގޭ. ކަމަނަ ހުއްދަ ދީފަ އޮތީ ޖަހަން ބަޒަރ. ދެން ސުވާލު. އައިޔޫއައި އަދި އައިވީއެފްގެ ފަރުވާ އާސަންދަ ސްކީމް މެދުވެރިކޮށް ފޯރުކޮށްދިނުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ހަފްތާ 14ގެ ވައުދުގެ ތެރޭގަ ހިމަނުއްވައިގެން ފެއްޓެވި މަސައްކަތެއް. ދަރިމައިވުމުގެ މައްސަލަ ކުރިމަތިވެފައިވާ މީހުންނަށް އެހީވުމަށް އާސަންދަ ސްކީމް މެދުވެރިކޮށް އައިވީއެފް ހެދުމުގެ ފުރުސަތު ދިނުމުގެ ދެވަނަ ބުރުގަ 63 މީހުންނަށް ސަރުކާރުން އެހީ ހަމަޖައްސާފަ ވަނީ މި ނޮވެމްބަރު މަހު. ރާއްޖޭގަ މިވަގުތު އައިވީއެފް ހަދާދެނީ ޓްރީޓޮޕް ހޮސްޕިޓަލްގަ އެކަނި. ނަމަވެސް މިހާރު އެހެން ހޮސްޕިޓަލްތަކުން މި ޚިދުމަތް ދިނުމަށް ވަނީ ތައްޔާރުވެފަ. އެއީ ކޮން ހޮސްޕިޓަލެއް؟ ފުރުސަތު ދިން ފަހަރު ސުވާލު ނިމެން ދަރުމަވަންތަ ހޮސްޕިޓަލް. މަޑުކޮށްގެން އެނީ. ސުވާލު ނިމި އަނެއް ބަޒަރ ފިއްތަން ވެސް މަޑު. އަސްލު ހީވޭ ބަޒަރ ފިއްތާފަ ދެން ނުބައިވެދާނެ. އެހެންވެ އަސްލު މަޑުކޮށްލީ ހަމަ. ކަމަނަ ޖަވާބު ދެން ދެން މަޑުކޮށްލީ ދޯ. ޔެސް. ދެން އަޅެ ބުނެލަބަ އަސްލު މި ކަމަނަ ބުނި. ދަރުމަވަންތަ. ދަރުމަވަންތަ. އިފްރާ ބޭނުންތަ އިތުރު ފުރުސަތު؟ ހުޅުމާލެ ހޮސްޕިޓަލް. ހުޅުމާލެ ޓްރީޓޮޕް އޮތީ އޯލްރެޑީ ގޮއްސަ. ހުޅުމާލެ ހޮސްޕިޓަލްގެ ވާހަކަ ނެތް މެންޝަން ކޮށްފަ. ޔަގީން؟ ޔަގީން. ފަރު ދޭން ކަމަނަ އިނގޭ. ކަމަނަ އަންހެނުންގެ ކަންތައް ވީމަ އަސްލު ދޯ މި ވަރަށް ވަރަށް އަޕްޑޭޓެޑްކޮށް ފާހަގަކުރެވޭ. އައިޖީއެމްއެޗް، ދަރުމަވަންތަ ހޮސްޕިޓަލް، އޭޑީކޭ، ހުޅުމާލެ. ދެން މިހާރު މިއޮތީ ދަރުމަވަންތަ ހޮސްޕިޓަލް ދޯ. މި ނިމުނީ ބޮޑު ސުވާލުތައް. އެހެންވީމަ ފުން ނޭވާޔަކަށް ފަހު ދެން މިއޮތީ އަނެއްކާވެސް ވަރަށް ފްރެޝް ގޭމެއް މިއޮތީ. މިފަހަރު މިއޮތީ ކުރިން ބުނީމެއްނު. ކުރިން ބުނީމެ ޚަބަރު ކިޔަމޭ ދޯ. ކޮ މިހާރު ބޭނުންތަ އެކްސަސައިޒް ކޮށްލާ، ސްޓްރެޗް ކޮށްލާ، ވަރުބަލި ވެއްޖެތަ؟ ވަރުބައްޔެއް ނުވޭ ހިތް އަވަސްވޭތަ އެބަ؟ މާ ހަމަޖެހިގެން އަސްލު ތިބެނީ އިނގޭ. އިފްރާ ދި ހާއްސަކޮށް ވަރަށް ހަމަޖެހިގެން. ކަމަނަ، ދެން މިއޮތީ ކަމަނަ ޚަބަރު ކިޔާތޯ ބަލަން ގޭމެއް އިނގޭ. އިފްރާ ބުނީ ކިޔަމޭ ކުރީގަ. މިހާރު މި ތަސްވީރެއް ފެންނާނެ، އެކި ބަސްތައް ފެންނާނެ ހެޑްލައިންގެ އެތަނުން އަސްލު ހެޑްލައިނާ އެންމެ ގާތްކުރާ ގޮތަކަށް ލަފްޒު އަތުރާ ފަރާތަކަށް މި ލިބިގެން މިދަނީ ފުރިހަމަ ޕޮއިންޓް. އޯކޭ. އޯކޭ، ދެން ބަޒަރަށް ފިއްތާފަ ބުނެވޭނީ ކިހިނެއް ގެންދާނީ؟ މި ދެފަހަރު ދޭނަން އޮޕްޝަނެއް. އެއްކޮޅުން ބުނެ އަނެއްކޮޅު ފުރިހަމަ ކުރަން ދެވޭނެތަ ފުރުސަތު؟ ހަބަރު ކިޔަންތަ ޖެހޭނީ؟ ނޫނީ ސުރުހީއާ ގުޅުވައިގެންތަ ކިޔަން ޖެހޭނީ؟ ތަސްވީރާ ގުޅުވައިގެން. އޯކޭ. ސުރުޚީ ކިޔަން ޖެހޭނީ. އޯކޭ. ސުރުޚީ އޮންނާނެ ދެން ހިނގި ކަންތައް. އެހާ އުނދަގުލެއް ނުވާނެ. ވަރަށް ފަސޭހަވާނެ. އިފްރާ ބަލާ. އިފްރާ ކޮބާ ތައްޔާރު؟ ފުރަތަމަ ސުވާލު. ޑޭޝް ޚިދުމަތް ވަރަށް އަވަހަށް ފެށޭނެ އެމްއޭސީއެލް. ރީޖަނަލް އެއާޕޯޓްސް އެމްއޭސީއެލްގެ ދަށުން ގެނައުމަށް ދަނީ މަސައްކަތް ކުރަމުން، އެއާޕޯޓްތަކުގެ ފެންވަރު ރަނގަޅު ކުރުމަށް މަސައްކަތް ކުރެވޭނެ. ޑޭޝް މަސައްކަތް ފެބްރުއަރީ މަހު ނިމޭނެ. ކޮންމެސް މަސައްކަތެއްގެ ވާހަކަ. ހަނިމާދޫ އެއާޕޯޓް. އިފްރާ ބޭނުން އަސްލު އަތުލެވުނީސް އޭތި. ހަނިމާދޫ؟ ހަނިމާދޫ އެއާޕޯޓް. ކޮން ޚިދުމަތެއް؟ ރަންވޭގެ ހިދުމަތް ވަރަށް އަވަހަށް ފެށޭނެ. ތިކޮޅަށް ބޭނުންތަ ގެސް ކޮށްލަން؟ ހަނިމާދޫ އެއާޕޯޓްގެ ކޮން ޚިދުމަތެއް؟ ފެނޭ އެބަ ދޭ އީބީ ފީގެ ދޯ؟ ރަންވޭގަ ނޯވެން އީބީ ފީ ދޭ ފީއެއް. ކޮން ޚިދުމަތެއް ހަނިމާދޫ އެއާޕޯޓުގަ؟ ދެން ވިސްނާލާ. ނޫނު ސުކުނެއް ގާފު އެބަ. ސީޕްލޭން. ކިހިނެއް ހަދާނެ؟ ޕޮއިންޓް ބޮރޯ ކުރަމާ ދެކޮޅު. ހާފް ހާފް ދޯ؟ ހާފް ހާފް. މައްސަލަ ނެތް. ވަރަށް ރަހުމަތްތެރިކޮށް މި ދެ ޕޮއިންޓް ލިބޭ ގޮތަކަށް ތަ ދާން ވާނެ ދޯ ކަމަނަ. އިފްރާ ގަބޫލު ކުރާނެ ބާ މިފަހަރު؟ ދެން ފުރުސަތުގަ. ތައްޔާރު؟ ޑޭޝް ލައްކައަށްވުރެ ގިނަ ރުފިޔާ ދޫކޮށްފި. ތަސްވީރުގަ ފެންނަ މަންޒަރު ވެސް ކިޔޭ ބާކީ އޮޕްޝަންސްތައް ވެސް. ރާއްޖޭގެ 85 ރަށެއްގަ. ކޮބާ ކުރިއަށް؟ 7627 މީހަކު ޑޭޝް ކުރޭ ސަރުކާރުން 270އަށް މި ކޮންމެސް އެއްޗެއް މިހާތަނަށް ތަމްރީން ކޮށްފަވޭ. ފިއްތީ ކަންނޭނގެ ޖަވާބު އިނގޭތަ؟ ދަނޑުވެރިކަން. ދަނޑުވެރިކަމާ ބެހޭ އެއްޗެއް. ދަނޑުވެރިކަން އެކަނި. މިހާރު ލަފްޒު ވީހާވެސް ގިނަ ލަފްޒު ދިމާ ކުރެވޭތޯ ވާނެ އިނގޭ. ބަލަން. ހިނގާ ބަލަން ފެނޭތަ؟ ކޮން ފިލިތަކެއް ފެންނަނީ އަޅެ؟ ދަނޑުވެރި މައްސަލަ. ދަނޑުވެރި ނަފާ ލޯނު ޕްރޮގްރާމްގެ ދަށުން ވަރަށް ފަހުން ކީ ހަބަރެއް. ހަމަ އެއް ގޮތަށް އެކީ. އެހެންވީމަ ދެން ދިނީ މިފަހަރު. ދަނޑުވެރި ނަފާ ލޯނު ޕްރޮގްރާމްގެ ދަށުން 7 ލައްކައަށް ވުރެ ގިނަ ރުފިޔާ ދޫކޮށްފި. ޝެއާ ކުރަން ފުރުސަތެއް ނުދިނަން މައި ބުނީމެއްނު އެފަހަރުވެސް. ދެން ނުކުރާނަން. ދެން ނުކުރާނަން ދޯ ޝެއާ. ދެން ނުދޭނަން. ދެން ދިން ޕޮއިންޓު ނުނެގޭނެ އިނގޭ އަނބުރާ. ދެން ކުރާނެ ކަމެއް. ކުރާނެ ކަމެއް ނެތް. ދެން ފަހަރަކު. ދޭތި އަނބުރާ. ނޯ. އޯކޭ. ތައްޔާރު. ދެން އެ ތަސްވީރު މިހާރު ސްކްރީނުން ތި ފެންނަނީ ޑޭޝް. ދެން ނޫނުގެ އެބަފިއްޔެއް ވެސް ފެނޭ ނެ ޖާގަ ގަތުމަށާ ކުއްޔަށް ހިފުމަށް ހުޅުވާލައިފި. 76 ޖާގަ ވިއްކުމަށް ހުޅުވާލާފަވޭ. ކުއްޔަށް ދޫކުރަން ހުޅުވާލާފަ ވަނީ 78 ޖާގަ. ހުޅުމާލޭ، ހުޅުމާލޭގެ އެޕާޓްމަންޓްތަކެއް. ވަރަށް، ވަރަށް މި ބޯ ބޮޑުކޮށް ޖަވާބެއް ދިނީ އިނގޭ، ވަރަށް ބޮޑަށް އެދިނީ. މިހާރު އަނެއް ތަސްވީރުން ފެންނަން ހުރީ I think ހުޅުމާލޭގެ ކޮން ތަނެއް ކަމަނަ؟ ފޭސް 2. އަސްތަޣުފިރުﷲ. އެބަ ރަނގަޅުވެ، ގާތްވޭ އެބަ، ގާތްވޭ ފްލެޓް. ހުޅުމާލެ ފޭސް 2ގެ ވިނަރެސް އެޕާޓްމަންޓްތައް. ފުރަތަމަ ކީ ބަސް ކޮންތާކަށް ލީ؟ ފޭސް 2. އޭގެ އެންމެ ކުރިން ކީމެން ކޮންމެސް؟ ހުޅުމާލެ. އޭގެ ކުރިން ކީމެން؟ އޭގެ ކުރިން ކީ ކޮންމެސް؟ ކޮންމެސް ފްލެޓެކޭ ބުނީ. ހުޅުމާލެ ފްލެޓު. ދެންމެ ފަހުން ވިނަރެސް، ވިނަރެސް ފްލެޓުތަކުގެ ޖާގަ ގަތުމަށާ ކުއްޔަށް ހިފުމަށް ހުޅުވާލާ. މަޔަށްވެސް މިހާރު ބުނާނެ ވިނަރެސް އެޕާޓްމަންޓް އެއީ. ވިނަރެސް ފްލެޓްތަކުގެ އެޕާޓްމަންޓުގެ. ތީގެ ބުޅޭ އަދި އެހެން މައްސަލައެއް. ވިނަރެސް ފްލެޓް އެއީ ވިއްކާ. ކުއްޔަށް ހިފާ. ހިނގާ، ކަމަނަ ދޭނަން ހާފް ޕޮއިންޓް. އެއީ ވިނަރެސް ފްލެޓު ވީމަ. އަނެއްބައި މައްޔަށް. ވިނަރެސް ފްލެޓު ލިބުނު މީހުންނަށް ކާރު ޕާކް ކުރާނެ ޖާގަ ގަތުމަށާ ކުއްޔަށް ހިފުމަށް ހުޅުވާލާ. އެހާ ކާރު ވެސް އެބަ ފެނޭ ދޯ އެތަން. ކާރު ފެނޭ، ކާރު ފެނޭ، ކާރު ދެން އެހާ ބޮޑެއް ނޫން. ވިނަރެސް ފްލެޓު ފެނޭ، މައްޔަށް މޮޅީ ހުޅުމާލެ ހިސާބުން ފެށީމަ ޖަވާބު. ދަމުން ދަމުން ސިޓީގަ ލިޔާހެން ކުޑަކުރަމުން ކުރަމުން ކުރަމުން ދިޔަ ދޯ އެޑްރެސް. އެކަމު ލިބުނު މީހުންނަށް ކާރު ޕާކް ކުރާނެ ޖާގަ ދޭ ވާހަކަ މި ފަހަރު. ދެން ވަރަށް ރަނގަޅު ދޯ؟ ދެން ފަހަރަކުން ދޯ؟ އޯކޭ، ކޮބާ މިހާރު މި ނިމުނީ؟ އެ ލިބުނު ޕޮއިންޓުތައް ހަނދާން އެބަހުރިތަ އެއްވެސް ވަރަކަށް؟ ނޯ. ލިބުނު ޕޮއިންޓު ދިމާކުރި ފަރާތަކަށް ބޯނަސް ޕޮއިންޓެއް ދޭނަން. ލިބުނު ޕޮއިންޓު މިހާރު ދެ ފަރާތް. ފޯ. ފޯ. ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގެ. ޖަވާބު ރަނގަޅު. އެއްގޮތަކަށް ވެސް ނޭނގެ މައިކަށް ވެސް. އެހެންވީމަ ހަމަ ކުޑަ އިރުކޮޅެއް ތެރޭގަ ޕޮއިންޓު މޮޅުވި ފަރާތަށް އިނާމު ހަވާލުކޮށްދޭނަން. މިހާރު މިއޮތީ މި ޕްރޮގްރާމްގެ ނަތީޖާ ފާޅުކުރާ ވަގުތު އައިސް. މިހާރު ޕޮއިންޓު ގެސް ކުރަން ވެސް ފުރުސަތު ދިނީ. އަސްލު ޕޮއިންޓަކީ މިހާރު މިއުޅެނީ 8ކާ 10ކާ. އެހާ ބޮޑު ތަފާތެއް ނޫން ދޯ؟ ދެކަމް ހަތަރެއް ނެތް މީގެ. ހާފް ޕޮއިންޓް އަތުލީމެއްނު. ހާފް ޕޮއިންޓް ދީފަޔޭ. އަދިވެސް ހާފް ޕޮއިންޓް އިންނާނެ. ތިކޮޅަށް ހާފް ޕޮއިންޓް އެޑް ކުރާނީ، އިފްރާޒަށް ހާފް ޕޮއިންޓް ދޭ. ނޯ، އެ ހާފް ޕޮއިންޓް ވެސް ފަހުން ދިން ހާފް ޕޮއިންޓް ވެސް އިންނާނެ. މައްސަލަ ނެތް، ހަމަ ހާފް އެޑް ކުރަން ދޯ. 8.5، 10.5، 8.5 އިތުރު ކުރީމަ 9، 10.5. ކިހިނެއް ވާނީ؟ އަދި ކިތައް ޕޮއިންޓް 5 ބޭނުން ކަމަނަ؟ އަދި ބޭނުން ދޯ ހަމަ 2.5. ތެދެއް އިފްރާ ދޭ ކަލް. އިފްރާ އަޅެ ބުނެބަ ދެ ރަށެއްގެ ނަން. ކިނޮޅަސް. ލަވިޔަނި. ތެދެއް. ނުބައި. އެ މަޔަށް ފެންނަނީ މި ހިސާބު މި އެއްގޮތަށް ނިންމާލަން. އެހެންވީމަ މި ޕްރޮގްރާމްގެ އެއްވަނަ ހޯދާފަ މި ވަނީ އިފްރާ. އެއްވެސް ޕޮއިންޓަކާ ނުލާ، ޕޮއިންޓް 5އަކާ ނުލާ. ދެން އެކަމު ކަމަނަ ވަރަށް މަސައްކަތް ކޮށްފި. އެހެންވީމަ ދެން އެހާ މިހާ ހިސާބު މައިމެންގެ ފަރާތުން ކަމަނަ ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ ވަރަށް ވާދަވެރިކޮށް އެންމެ ފަހު ޕްރޮގްރާމް ވެސް މިދިޔަ ޕޮއިންޓް 5ތަކާ އިތުރު ސުވާލުތަކަކަށް ވެސް ފަހު. އެހެންވެ މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ހަމަ ޓީވީ ބަލަމުން ގެންދިޔަ ހުރިހާ ފަރާތްތަކަށް ވެސް ވަރަށް ގިނަ މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަމުން މި ޕްރޮގްރާމް ވެސް ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އެދުވަސް މިއޮށް އައީ. ލިބެ، ލިބެ. ފޯނުގައި މުޅި ހަޔާތާ ނެޓުން ގުޅިލަނީތަ ކޮން މީސްއަކީ؟ މޭޒުގަ އެ ފެށި ގޭމުގަ ކުޅުނު ސްޕީޑުގަ އެ ޕަބްޖީގަނޑާ. ސްނެޕް ކުރޭ އެ ސަކަ މީމްތަކާ އެ ފުރި ފީޑުގަ އެ ޓިކްޓޮކު ފުރާ އެ ފިޓު ޗެކުތަކާ ވެ އޯޖީ ފަށާ އެ ސަޅި ޓްރެންޑަކާ އެކީ ވަޖިދުވާ. މިއޮތީ އެދުވަސް އައިސްފަ. ފުރުސަތު ލިބުނީ ޓެކްނޮލޮޖީ ލިބި ކުރިއެރުމާއެކު ހަރުފަތުގަ ތިބެ ހުސް ވަގުތާ ވަގުތުން އުފަލާ ލިބި ހުވަފެންތައް ސިލަވެއްޖެ ލިބިފަ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. I'll try that. ނީސަޅި ލޯބިން. މި ހެޑްސެޓްގެ އެހާ ސަޅި ތަންކޮޅަކީ މީގެ ބޭސް އެހާ ރީތިވީ. މި ޕްރައިސް. ޓިކްޓޮކާ އުރީދޫއާ ގުޅިގެން ރާއްޖެއަށް ޓިކްޓޮކަށް ހާއްސަ ޑޭޓާ ޕެކްތަކެއް. އެކްޓިވޭޓް ކޮށްލުމަށް އުރީދޫ އެޕް ހިޔާރު ކުރައްވާ.